ޢިބްރަތްތެރި ވާހަކަ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޢިބްރަތްތެރި ވާހަކަ މި ޕްރޮގްރާމްގެ އިންތިޒާރުގަ ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި، ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ޢިބްރަތްތެރި ވާހަކަ މި ޕްރޮގްރާމް ހުށައަޅާދިނުމަށްޓަކާ މިއަދުވެސް މި ބައްދަލުކުރަނީ އަޅުގަނޑާ އަލީ އިޙްސާން. މި ޕްރޮގްރާމަކީ މީ އިސްލާމީ ތާރީޚުގަ ފާހަގަކުރެވިފައިވާ މުހިއްމު ޝަޚްޞިއްޔަތުތަކާ އަދި އިސްލާމީ ތާރީޚުން ފާހަގަކުރެވިފައިވާ ޙާދިސާތައް އެހުންތެރިންނަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑު ތައްޔާރުކޮށް ގެނެސްދޭ ޕްރޮގްރާމެއް. ޕްރޮގްރާމްގެ މަގްސަދަކީ މިފަދަ ޝަޚްޞިއްޔަތުތަކާ އަދި އިސްލާމީ ތާރީޚުގަ ފާހަގަކުރެވިފައިވާ ޙާދިސާތަކުން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލްކުރުން. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދޭނީ ސައްޔިދު ޝުހަދާއު ޙަމްޒާ ބުން ޢަބްދުލް މުއްޠަލިބް ރަޟިޔަﷲ ޢަންހުގެ ސީރަތު. މި ސީރަތު އަޅުގަނޑުމެން ގެނެސްދޭނީ އަލްފާޟިލް ޢަބްދުﷲ ފާރޫޤް ޙަސަން ލިޔުއްވާފައިވާ ގޮތަށް. ދަންނަވައިދޭނީ ޙަފްޒާ ޢަލީ. ޙަމްޒަތު ބުން ޢަބްދުލް މުއްޠަލިބް ރަޟިޔަﷲ ޢަންހު. ނަންފުޅަކީ ޙަމްޒަތެއް. ކުންޔަތަކީ އަބޫ ޔަޢުލާޔާ އަބޫ ޢައްމާރާއެ. ލަޤަބްފުޅަކީ އަސަދުﷲ. އެކަލޭގެފާނަކީ އިތުރު ސާހިބާގެ ޙަޤީޤީ ބޮޑުބޭބޭފުޅެއް. މައިކަނބަލުންގެ ފަރާތްޕުޅުން ވެސް ދެބޭކަލުން ނުހަނު ތިމާގެ ފުޅެއް. ޙަމްޒަތު ރަޟިޔަﷲ ޢަންހުގެ މައިކަނބަލުން ހާލަތު ބިންތު ވަހަބަކީ އިތުރު ސާހިބާގެ މައިކަނބަލުން އާމިނަތު ބިންތު ވަހަބްގެ ދެބޭންގެ ދެދަރި ބޭކަނބަލެކެ. ނަސަބުފުޅުގެ ސިލްސިލާއަކީ ޙަމްޒަތު ބުނު ޢަބްދުލް މުއްޠަލިބް ބުނު ހާޝިމް ބުނު ޢަބްދު މަނާފެ. އިސްވެ ދެންނެވި ގާތްތިމާގެފުޅު ކަމުގެ ގުޅުމުގެ އިތުރަށް ޙަމްޒަތުގެފާނަކީ ކިރުފޮދުގެ ގޮތުން ވެސް އިތުރު ސާހިބާގެ އަޚެކެ. އިތުރު ސާހިބާއަށްވުރެ ޙަމްޒަތުގެފާނު 2 އަހަރުފުޅު ދޮށިފުޅެއް. ކަނޑި ހެވިކަމާ، ދުނި އުއްކެވުމާ، މިނޫންވެސް ހަނގުރާމައިގެ ހުނަރުތަކަށް ތުއްޕުޅު އިރުއްސުރެ ޙަމްޒަތުގެފާނު ލޯބި ކުރައްވައި. ޝިކާރަ ކުރެއްވުމަށްވެސް އާދަޔާ ޚިލާފް ޝައުޤުވެރިކަމެއް ބަހައްޓަވައި. އެހެންކަމުން ޙަޔާތްޕުޅުގެ ބޮޑު ބައި ހޭދަކުރެއްވީ އެ ކަންތައްތަކުގައި. އެއްކައުވަންތަ ކަމުގެ ގޮވާލެއްވުމުން މައްކާގެ ފަރުބަދަތައް ގުގުމަމުންދާތާ ދުވަސްކޮޅެއް ވެއްޖެ. ނަމަވެސް ޙަމްޒަތުގެފާނު ފަދަ ޢަސްކަރީ ބޭފުޅަކާ އެކަމާ ހުރީ ކޮން ގުޅުމެއްތޯއޭ؟ ސަހަރާތައް މިނުއްވުމާ ޝިކާރަ ހިއްޕެވުމުން އެކަލޭގެފާނަށް ފުރުޞަތެއް ލިބިވަޑައިގަތީވެސް ކޮން އިރަކުތޯއޭ؟ އެއްކައުވަންތަކަމާ ޝަރީކު ކުރުމުގެ ތަފާތާމެދު ވިސްނާވަޑައިންނަވާކަށް އެކަލޭގެފާނަކަށް ތަންވަޅެއް ލިބިވަޑައެއް ނުގަންނަވައޭ. ނަމަވެސް މާތް ﷲ ޢަޖާއިބު ގޮތަކަށް އެކަލޭގެފާނަށް އެކަލާނގެ މަގަށް މަގު ދެއްކެވި. އެއްދުވަހަކު އެކަލޭގެފާނުގެ އާދަފުޅުގެ މަތިން ޝިކާރައިން އެނބުރި ވަޑައިންނަވަނިކޮށް، ޞަފާ ފަރުބަދައިގެ ކައިރިން އަޅު އަންހެނަކާ ބައްދަލުވެވަޑައިންނެވި. އެކަނބުލޭގެ ދެންނެވިއޭ. އޭ އަބޫ ޢައްމާރާއޭ! އިރުކޮޅެއްގެ ކުރިން ކަލޭގެފާނަށް ކަލޭގެފާނުގެ ކޮއްކޯފުޅު މުޙައްމަދުގެފާނުގެ ޙާލުކޮޅު ފެނިވަޑައިންނެވި ނަމައޭ. އެކަލޭގެފާނު ކަޢުބާގާ އެކަލޭގެފާނުގެ ދީނުގެ ވަޢުޡު ވިދާޅުވާން ހުންނަވަނިކޮށް، އަބޫ ޖަހުލު އެކަލޭގެފާނަށް ވަރަކަށް އެއްޗެހި ގޮވާލިއޭ. ވަރަށް ބޮޑަށް އަނިޔާ ކުރިއޭ. އެކަމަކު މުޙައްމަދުގެފާނު އެއްވެސް ޖަވާބެއް ނުދެއްވައޭ. އާރެއް ބާރެއް ނެތް ގޮތުގާ އެނބުރި ވަޑައިންފިއޭ. އެ ވާހަކަ އިވިވަޑައިގަންނަވާއިރަށް ގާތްތިމާގެފުޅު ކަމުގެ ލޭފޮދު ކެކިގެންފިއޭ. ގެފުޅާ ދިމާޔަށް ވަރަށް ބާރަށް ވަޑައިންފިއޭ. އެކަލޭގެފާނުގެ އާދަފުޅަކީ ޝިކާރައިން އެނބުރި ވަޑައިންނަވާއިރު، ކޮންމެ މީހަކާ ބައްދަލުވެ ވަޑައިންނެވި ކަމުގާ ވިޔަސް މަޑުކުރައްވާ ދެތިން ބަސްފުޅެއް ވިދާޅުވުމޭ. ނަމަވެސް އެދުވަހު ކޯފާޔާ ބަދަލު ހިއްޕެވުމުގެ ޖޯޝުގާ އެއްވެސް ފަރާތަކަށް ސަމާލުކަން ދެއްވުމެއް ނެތި ސީދާ ވަޑައިގަތީ ގެފުޅުގެ އަރިހަށޭ. ވަޑައިގެން އެކަލޭގެފާނުގެ ދުނިދަނޑިކޮޅުން އަބޫ ޖަހުލުގެ ބޮލުގާ ޖެއްސެވި ޖެއްސެވީނުން އޭނާގެ ބޯ ފަޅުއްވާލެއްވި. އެތަން ފެނުމުން މަޚްޒޫމް ވަންހައިގެ ބަޔަކު އަބޫ ޖަހުލު ސަލާމަތް ކުރުމަށްޓަކާ ދުވެފާ އަތުވެއްޖެ. އެބައިމީހުން ދެންނެވިއޭ. ޙަމްޒާއޭ، ކަލޭގެފާނުވެސް ކާބަފައިކަލުންގެ ދީނުން ބޭރުވެވަޑައިގަތީތޯއޭ؟ ޙަމްޒަތުގެފާނު ވިދާޅުވިއޭ. އެ އެއްޗެއްގެ ތެދުކަން އަހަންނަށް ސާބިތުވެއްޖެ އެއްޗެއް ޤަބޫލުކުރުން އަހުރެންނަށް މަނާ ކުރެވޭނީ ކިހިނަކުން ހެއްޔޭ؟ އާނއެކޭ، އަހުރެން ހެކިވަމޭ. މުޙައްމަދުގެފާނަކީ މާތް ﷲ ގެ ތެދުވެރި ރަސޫލެކޭ. އެކަލޭގެފާނުގެ ހުރިހާ ވާހަކަފުޅުތަކަކީ ވެސް ތެދު ވާހަކަފުޅެއް. މާތްކަލާނގެ ގަންދެމެ. އަހުރެން ދެނެއް އެ ވާހަކަފުޅަކަށް ފުރަގަހެއް ނުދޭނަމޭ. ތިޔަބައިމީހުން ނިކަން އަހުރެން ހުއްޓުވާ ބަލާށޭ. އެވަގުތު އަބޫ ޖަހުލު އޭނާގެ ތިމާގެ މީހުން ގާތު ބުންޏޭ. އަބޫ ޢައްމާރާޔާ ހުރަހޮޅި ނުގަންނާށޭ. ކަލާނގެތައް ގަންދީ ބުނަމޭ، އަހުރެންނަށް ވެސް އެކަލޭގެފާނުގެ ކޮއްކޮއަށް ވަރަށް ބޮޑަށް އެއްޗެހި ގޮވުނޭ. އެ ދުވަސްވަރަކީ އިތުރު ސާހިބާ އަރްޤަމް ބުނު އަބިލް އަރްޤަމްގެ ގޭގާ ޞަޙާބީންނަށް ދީން އުނގަންނަވާ ދެއްވަމުން ގެންދެވި ދުވަސްވަރެއް. އޭރު މުސްލިމުންގެ ގޮތުގާ ތިބީ ދާދި މަދު މީސްކޮޅެކޭ. ގިނައިން ތިބީ ކުޑަވެސް އާރެއް ބާރެއް ނެތް ނިކަމެތީންނޭ. ނަމަވެސް ޙަމްޒަތުގެފާނު މުސްލިމުންގެ ތެރޭގާ ހިމެނިވަޑައިގަތުމުން ކުއްލިއަކަށް ވެށި މުޅިން ބަދަލުވެއްޖެ. ކާފަރުންގެ ހައްދު ފަހަނައަޅާފާ ތިބޭ މީހުންގެ ޖެއްސުން ކުރުމާ ދުއްތުރާ ކުރުން ހުއްޓިއްޖެ. އެހެނީ، ޙަމްޒަތުގެފާނުގެ ބާރުފުޅު ގަދަކަމާ ހިތްވަރުފުޅު ގަދަކަމަކީ މައްކާގެ އެންމެން ވެސް ރަނގަޅަށް ދަންނަ ކަމެކޭ. ޙަމްޒަތުގެފާނު އިސްލާމްވެވަޑައިގެންނެވި ފަހުން އެއްދުވަހަކު ޢުމަރުގެފާނު އިތުރު ސާހިބާ ހޯއްދެވުމަށްޓަކާ ދާރުލް އަރްޤަމްގެ ދޮރާށީގާ ޓަކި ދެއްވިއޭ. ޢުމަރުގެފާނު ހުންނެވީ ކަނޑިކޮޅު އަޅުއްވައިގެންނޭ. އެކަމާ ހުރެ ޞަޙާބީން ފަސްޖެހިވަޑައިންނެވިއޭ. ނަމަވެސް މާތް ﷲ ގެ ސިންގާ ވިދާޅުވިއޭ. ކަންބޮޑު ނުވާށޭ، އެތެރެއަށް ވައްދާށޭ. ހެޔޮ ކަމަކާގެން އައިނަމަ ސަވާބާއި ދަރުމަ ހުރީ އޭނާޔަށޭ. އެހެން ނޫންނަމަ އޭނާގެ ކަނޑިން އޭނާގެ ބޯ ކަނޑާލާނަމޭ. ޞަޙާބީން ޢުމަރުގެފާނަށްޓަކާ ދޮރު ހުޅުއްވާ ދެއްވިއޭ. ޢުމަރުގެފާނު އެތެރެއަށް ވެދެވަޑައިންނެވިއިރު، އެކަލޭގެފާނުގެ ދޫފުޅުގާ ވަނީ ޝަހާދަތުގެ ދެ ކަލިމަފުޅެއް. މުސްލިމުން ވީ އުފަލުން ﷲ އަކްބަރުގެ ނަޢުރާ ކުރިއޭ. އަޚުކުރެއްވުން. އެންމެހާ މީސްތަކުންކުރެ އެންމެ ހެޔޮވެގެންވާ ސާހިބާ މައްކާގާ މުސްލިމުންގެ މެދުގާ އަޚުކަމާ އެއްބަނޑު އެއްބަފާކަން ޤާއިމް ކުރެއްވިއިރު، އެކަލޭގެފާނު މިނިވަން ކުރައްވާ ދަރިކަލެއްގެ މަޤާމް ދެއްވި ޒައިދު ބުނު ޙާރިސަތުގެފާނާ ޙަމްޒަތުގެފާނާ އަޚުކުރެއްވިއޭ. ޙަމްޒަތުގެފާނު އެކަލޭގެފާނު ދެކެ ލޯބިފުޅުވެ ވަޑައިންނެވިލެއް ބޮޑުކަމުން، ހިޖުރަޔަށްފަހު އެކިއެކި ހަނގުރާމަތަކަށް ވަޑައިންނަވާއިރުވެސް، ހުރިހާ ވަޞިއްޔަތެއް ކުރައްވަނީވެސް ޒައިދުގެފާނަށޭ. ޖިހާދުގެ މައިދާނުގަ. ނަބީކަމުގެ 13 ވަނަ އަހަރު އިތުރު ސާހިބާ މަދީނާއަށް ހިޖުރަ ކުރެއްވުމަށްފަހު، މުސްލިމުންނަށް އެބައިމީހުންނާ ހަނގުރާމަކޮށްކޮށް ތިބި މުޝްރިކުންނާ ދެކޮޅަށް ދިފާޢުގެ ކަނޑި އުފުލާލުމުގެ ހުއްދަ ލިބިއްޖެ. އެ ހިނދު ޙަމްޒަތުގެފާނަށް އެކަލޭގެފާނުގެ މުލައްދަނޑިފުޅުގެ ބާރާއި ހިތްވަރުފުޅު ގަދަކަން ސާބިތުކޮށްދެއްވާނެ ފުރުޞަތު ލިބިވަޑައިންނެވި. މިރޮނގުން އިސްލާމްދީނުގަ އެންމެ ފުރަތަމަ ޢަޤުދު ކުރެވުނު ދިދަ ލިބިވަޑައިގަތުމުގެ ފަޚުރާއި ނަޞީބުގެ ވެރިޔަކީ ޙަމްޒަތުގެފާނެ. ޞަޙާބީންގެ 30 ބޭކަލަކާއެކު އެކަލޭގެފާނު ފޮނުއްވުނީ ޤުރައިޝުންގެ ޤާފިލާއެއްގެ ޚަބަރު ހޯއްދެވުމަށްޓަކާ ރަތްކަނޑުގެ އައްސޭރީގެ ސަރަޙައްދަކަށެ. އެ ޤާފިލާއަކީ 300 މީހުން ތިބި ޤާފިލާއެކެ. ވެރިޔަކަށް ހުރީ އަބޫ ޖަހުލެ. ޙަމްޒަތުގެފާނު އެ ޤާފިލާއަށް ހުރަހޮޅިވަޑައިގެން ހަނގުރާމަޔަށް ސަފު ހެއްދެވި. ނަމަވެސް މަޖުދީ ބިން ޢަމްރުލް ޖަހުނީ އެ ދެމެދަށް ވަދެ ދެފަރާތަށް އިލްތިމާސްކޮށް ހަނގުރާމަ ހުއްޓުވި. އެހެންކަމުން ލޭ އޮހޮރުވުމެއް ތަޅާ ފޮޅުމެއް ހިނގުމަކާ ނުލާ ޙަމްޒަތުގެފާނު މަދީނާއަށް އެނބުރި ވަޑައިންނެވި. ޤުރައިޝުންގެ ޤާފިލާތަކާ ދިމާޔަށް މުސްލިމުންގެ އަސްކަރީ ޖަމާޢަތްތައް ފޮނުއްވުމުގަ އިތުރު ސާހިބާގެ ބޭނުންފުޅަކީ މުޝްރިކުންގެ ވިޔަފާރިއަށް ހުރަސް އަޅުއްވާ އެބައިމީހުންނަށް އިޤްތިޞާދީ ދަތިތަކެއް ކުރިމަތި ކުރެއްވުމެއް. އެބައިމީހުން އަމަން އަމާންކަމަށާ ޞުލްޙަޔަށް ތައްޔާރު ކުރެއްވުމަށްޓަކައި. އެހެންކަމުން އިތުރު ސާހިބާ ޞަފަރު މަހު ޤުރައިޝުންގެ ޤާފިލާޔަކަށް ހުރަސް އެޅުއްވުމަށްޓަކާ 60 ޞަޙާބީންނާއެކު އަބުވާއަށް ވަޑައިންނެވި. އެފަހަރުވެސް އިސްލާމީ ދިދައިގެ ވެރިޔަކީ އަދި ލަޝްކަރުގެ ކޮމާންޑަރަކީ ޙަމްޒަތުގެފާނެ. ޤުރައިޝުންގެ ޤާފިލާ ކުރިއަރާ ދިޔުމުގެ ސަބަބުން އެފަހަރުވެސް ހަނގުރާމައެއް ހިނގާ ގޮތެއް ދިމައެއް ނުވި. މިފަހަރުގެ ދަތުރުފުޅުގެ އެންމެ ބޮޑު އެއް ފައިދާޔަކަށްވީ ބަނޫ ޚަމްރާޔާ ދެމެދު ރަޙްމަތްތެރިކަމުގެ އެގްރިމެންޓެއް ކުރެވުމެއް. ހަމަ އެފަދައިން ހިޖުރައިން ދެވަނަ އަހަރު ޣަޒްވަތު ޢުޝައިރާ ކުރިމަތިވި. އެފަހަރުވެސް އިސްލާމީ ދިދައިގެ ވެރިޔަކީ ޙަމްޒަތުގެފާނެ. އެފަހަރުވެސް ހަނގުރާމައެއް ނުހިނގައެ. މުސްލިމުންނާ މުޒްލަޖް ވަންހައިގެ މީހުންނާ ދެމެދު އެއްބަޔަކު އަނެއްބަޔަކާ އެހީތެރިވުމުގެ އެގްރިމެންޓެއް ކުރެވުނެ. ބަދުރު ހަނގުރާމަ. ހިޖްރައިން ދެވަނަ އަހަރު މަޝްހޫރު ބަދުރު ހަނގުރާމަ ހިނގިއެ. މުސްލިމުންނާ މުޝްރިކުން ހަނގުރާމައަށް ސަފް ހަދާލުމުން ޤުރައިޝް ވަންހައިގެ ބޮޑުން ކަމުގައިވާ ޢުތުބާޔާ، ޝައިބާޔާ، ވަލީދާ ތިން މީހުން މުޝްރިކުންގެ ސަފްތަކުން ނުކުމެ މުސްލިމުންނަށް މުބާރަޒާ ކުރުމުގެ ދަޢުވަތު ދިނެ. އިސްލާމީ ލަޝްކަރުން ޒުވާން އަންޞާރިއްޔަ ބޭކަލުންކޮޅެއް އެބައިމީހުންނާ ހަނގުރާމައަށް ނިކުމެވަޑައިގެންނެވިއެ. ނަމަވެސް މުޝްރިކުން ބޮޑާކަމާއެކު ބުންޏެ. އޭ މުޙައްމަދެ! މިކަހަލަ ދެރަ ނިކަމެތި ބަޔަކާ ހަނގުރާމަ ކުރާކަށެއް އަހަރެމެން ނޭދެމެ. އަހަރެމެންނާ ކުފޫ ހަމަވާ ބަޔަކު ފޮނުއްވާށެ. އެވަގުތު އިތުރު ސާހިބާ އަމުރު ކުރެއްވިއެ. އޭ ޙަމްޒަތެ! އޭ ޢަލީއެ! އޭ ޢުބައިދާއެ! ތެދުވެވަޑައިގެން ކުރިއަށް ނިކުމެވަޑައިގަންނަވާށެ. އިތުރު ސާހިބާގެ ބަސްފުޅު އިވިވަޑައިގަންނަވާއިރަށް އެ ހިތްވަރުފުޅު ގަދަ ތިން ބަޠަލުން ލޮންސިކޮޅު ހަލުއްވަމުން ދުޝްމިނުން ކުރިމައްޗަށް ނިކުމެވަޑައިގެންނެވިއެ. ޙަމްޒަތުގެފާނު ފުރަތަމަ ދެއްވި ޙަމަލާގައި ޢުތުބާ ޖަހަންނަމައަށް ފޮނުއްވާލެއްވިއެ. ޢަލީގެފާނުވެސް ދާދި އަވަހަށް އެކަލޭގެފާނާ ޙަމަލާ ދެއްވި ޝައިބާ އޭނާގެ އަޚާގެ ގާތަށް ނަރަކަޔަށް ފޮނުއްވާލެއްވިއެ. ނަމަވެސް ޢުބައިދާޔާ ވަލީދާ ދެމެދު ވަރަށް ގިނަ އިރު ޙަމަލާތައް ބަދަލުވަމުން ދިޔައެ. ޢުބައިދަތުގެފާނު ޒަޚަމްވެވަޑައިގެން ވެއްޓިވަޑައިގަތުމުން ޙަމްޒަތުގެފާނާ ޢަލީގެފާނާ ދެބޭކަލުން އެއްފަހަރާ ވަލީދާ ޙަމަލާ ދެއްވާ ވަލީދު އޭނާގެ ބައްޕަޔާ ބޮޑުބޭބެގެ ގާތަށް ފޮނުއްވިއެ. އެ މަންޒަރު ފެންނައިރަށް ޠުޢައިމާ ބިން ޢަދިއްޔު ފޯރި އައިސްގެން ބަދަލު ހިފުމަށްޓަކާ ނުކުމެއްޖެ. ނަމަވެސް ޙަމްޒަތުގެފާނު އެންމެ އެތިފަހަރަކުން އޭނާގެ ކަންތައް ނިންމަވާލެއްވިއެ. އެހިނދު މުޝްރިކުން އައި ރުޅީގައި އާންމު ޙަމަލާތައް ފަށައިގަތެ. މުސްލިމް މުޖާހިދުންނަށް މުޝްރިކުން އެބައިމީހުންގެ ބަޠަލުން ވަށާލިތަން ފެނުމާއެކު މުސްލިމުން ވެސް މުޝްރިކުންނާ ދިމާޔަށް އަރައިގަތެ. ޙަމްޒަތުގެފާނު ދެއަތްޕުޅުން ކަނޑިކޮޅު ހިއްޕަވައިގެން ކުރިފުޅު މަތިން މުޝްރިކުންތައް ކޮށްޓަވަމުން ކުރިއަށް ވަޑައިގެންނެވިއެ. އެކަލޭގެފާނުގެ ފަގުޑިކޮޅުގައި ސާމަރާ ދޫނީގެ ފަތް ހަރުކުރައްވާފައި ހުރުމާއެކު މާ ދުރުން އެކަލޭގެފާނު ފާހަގަކުރެވެމުން ދިޔައެ. އިރުކޮޅެއްގެ ތެރޭގައި މުޝްރިކުން ބަލިވެގެން ފިލާން ދުއްވައިގަތެ. ހައްޔަރުވެފައިވާ އެތައް ބަޔަކާ އެތައް ބައިވަރު ޣަނީމާ މުދަލެއް ދޫކޮށްފައެ. ހައްޔަރުވެފައި ތިބި މުޝްރިކުންގެ އެތައް ބަޔަކު މުސްލިމުންނާ ސުވާލު ކުރިއެ. ތިޔަބައިމީހުންގެ ތެރޭގައި ފަގުޑީގައި ދޫނިފަތް ޖަހައިގެން އެ އުޅުނީ ކާކު ހެއްޔެ؟ މުސްލިމުން އެއީ ޙަމްޒަތުގެފާނު ކަމުގައި ޖަވާބު ދިނުމުން މުޝްރިކުންގެ އަސީރުން ޖަވާބު ދިނެ. މިއަދު އަހަރެމެންނަށް އެންމެ ބޮޑަށް ގެއްލުން ދިނީ އޭނާއޭ. ޤައިނުޤާޢު ވަންހައިގެ ހަނގުރާމަ. ޤައިނުޤާޢު ވަންހައިގެ މީހުންނަކީ މަދީނާގެ ކައިރީގައި ވަޒަންވެރިވެގެން އުޅުނު ޔަހޫދީންގެ ޤަބީލާއެއްގެ ބައެކޭ. ޢަބްދުﷲ ބިން އުބައްޔު ބިން ސަލޫލުގެ ޢަހުދުގެ ދަށުގައި ތިބި ބައެކޭ. ސަލާމާއި ޞަލަވާތްލެއްވި ރަސޫލާއާ އެބައިމީހުންނާ ދެމެދުވެސް ވަނީ މުޢާހަދާއެއް ކުރެވިފައި. ނަމަވެސް ބަދުރު ހަނގުރާމައިގައި މުސްލިމުންނަށް ލިބުނު ކާމިޔާބީން އެބައިމީހުންގެ ހިތްތަކުގައި ހަސަދަޔާ ވާދަވެރިކަމާ ރުޅިވެރިކަމުގެ އަލިފާން ރޯވިއޭ. އެހާތަނުން އެބައިމީހުން ފާޅުގައި ނުކިޔަމަންތެރިކަން ދައްކާން ފެށިއޭ. އެބައިމީހުން ޢަހުދު އުވާލުމުން އިތުރު ސާހިބާ އެބައިމީހުންނާ ހަނގުރާމަ ކުރައްވާން ކަނޑައެޅުއްވިއޭ. އެބައިމީހުންނާ ހަނގުރާމައަށް ނިކުމެވަޑައިގަތީ ހިޖުރައިން ދެވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ތެރޭގައި. ހަނގުރާމަ ނިމުނީ ޤައިނުޤާޢު ވަންހައިގެ މީހުން މަދީނާއިން ބޭރުކޮށްލެއްވުމުންނޭ. އެ މަޢުރިކާގެ ވެސް ދިދައިގެ ވެރިޔަކީ ޙަމްޒަތުގެފާނޭ. އުޙުދު ހަނގުރާމަ. ބަދުރު ހަނގުރާމައިގައި މައްކާގެ މުޝްރިކުންނަށް ކުރިމަތިވި ލަދުވެތިވާން ޖެހޭ ފަދަ ނާކާމިޔާބީގެ ސަބަބުން އެބައިމީހުންގެ ރުޅިވެރިކަން ވަނީ ޙައްދު ފަހަނައަޅާ ގޮސްފައި. އެހެންކަމުން ހިޖުރައިން ތިންވަނަ އަހަރު މުޝްރިކުންގެ ގަދަފަދަ ލަޝްކަރެއް މަދީނާޔާ ދިމާއަށް ފިރުކިގަތެ. އިތުރު ސާހިބާ އެކަލޭގެފާނުގެ ވަފާތެރި އެކުވެރިންނާއިގެން ނުކުމެވަޑައިގެން އުޙުދު ފަރުބަދައި ކައިރީގައި ފޭލިގެ ޖެއްސެވިއޭ. ހަނގުރާމަ ފެށުނީ ޝައްވާލް މަހުގެ ހަތްވަނަ ދުވަހުއޭ. މުޝްރިކުންގެ ތެރެއިން ޞަބާއޭ ކިޔުނު މީހެއް މައިދާނަށް ނުކުމެ މުބާރިޒާ ކުރާން އެދުނެ. އެހިނދު ޙަމްޒަތުގެފާނު އެކަލޭގެފާނުގެ ކަނޑިކޮޅު އަތްޕުޅަށް ކިރުއްވަމުން ނުކުމެވަޑައިގެން އޭނާޔާ ޙަމަލާ ދެއްވިއޭ. އެންމެ އެތިފަހަރަކުން އެ ކާފަރު ކަލޭގެ ދުވަސް ދުއްވާލެއްވިއޭ. ދެ ލަޝްކަރު ބައްދަލުވެ ހަނގުރާމަ ހިނގާން ފެށުމާއެކު، ޙަމްޒަތުގެފާނު ދުޝްމިނުންގެ ބައިބޯ ލަޝްކަރުގެ ތެރެއަށް ވެދެވަޑައިގެންނެވިއޭ. ފިރިހެން ސިންގާއެއް ބަކަރި އައިނެއްގެ ތެރެއަށް ވެދެގަންނަ މިސާލުގައި. އެކަލޭގެފާނު ކުރިމަތިލެއްވި ކޮންމެ ދިމާޔަކުން ދުޝްމިނުންގެ ސަފްތައް އެފުށް މިފުށަށް ޖައްސަވާލެއްވި. ދާދި ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގައި އެކަލޭގެފާނު ގިނިކަންޏާ 30 ކާފަރުން ޖަހަންނަމަޔަށް ފޮނުއްވާލެއްވި. ޝަހީދުވެވަޑައިގަތުން. ބަދުރު ހަނގުރާމައިގައި ޙަމްޒަތު ރަޟިޔަﷲ ޢަންހު ވަނީ ޤުރައިޝުންގެ ނަންހުރި ފަހުލަވާނުންތައް ހޮއްވަވައިގެން ޤަތުލު ކުރައްވާފައި. އެހެންކަމުން ޤުރައިޝް ވަންހައިގެ ކާފަރުން އެންމެ ބޮޑަށް ފެންބޮވައިގެންފައި ތިބީ ޙަމްޒަތުގެފާނުގެ ލޭފޮދަށޭ. މިގޮތުން ޒުބައިރު ބިން މުޠްޢިމް އޭނާގެ ބޮޑުބޭބެ ޠުޢައިމާ ބިން ޢަދިއްޔުގެ ބަދަލު ހިފުމަށްޓަކައި ވަޙުޝީއޭ ކިޔުނު އަޅަކު ޚާއްޞަ ގޮތެއްގައި ތައްޔާރު ކުރުވި. ޙަމްޒަތުގެފާނު ޝަހީދުކޮށްފިނަމަ، އޭނާ މިނިވަންވީކަމުގައި ވަޢުދުވި. އެހެންކަމުން ވަޙުޝީ މައިދާނުގައި އޮތް ހިލައެއްގެ ފަހަތުގައި ފާރަލައިގެން އިނީ. އިއްތިފާޤުން ޙަމްޒަތުގެފާނަށް އެދިމާޔަށް ވަޑައިންނެވިއްޖެ. ވަޙުޝީ ކުއްލިއަކަށް އޭނާގެ ހަތިޔާރު އެއްލާ ޙަމްޒަތުގެފާނުގެ ފޫޅުފުޅާ ދިމާއިން ބަނޑުފުޅަށް ހަރާލި. ހަމަ އެވަގުތު އެކަލޭގެފާނު ޝަހީދުވެވަޑައިން ވެއްޓިވަޑައިންނެވި. އަސަދުﷲ ޝަހީދުވެވަޑައިގަތުމުން މުޝްރިކުންގެ އަންހެނުން ލަވަކިޔާ އުފާ ފާޅުކުރި. ޤުރައިޝުންގެ ސަރުދާރު އަބޫ ސުފްޔާންގެ އަނބިކަނބަލުން ހިންދު ބިންތު ޢަތަބަތު ބަދުރު ހަނގުރާމާގައި އޭނާގެ ބައްޕަ ޤަތުލު ކުރެއްވީ ޙަމްޒަތުގެފާނެ. ޙަމްޒަތުގެފާނުގެ ނޭފަތްޕުޅާ ކަންފަތްޕުޅު ކަނޑާ އެއިން ހާރެއް ހަދައިގެން ކަރުގައި އެޅިއެ. ބަނޑުފުޅު ފަޅާލައިގެން މޭފުޅު ނަގާ އަނގަޔަށްލާ ހަފާފާ ނުދިރިގެން އުކާލިއެ. ޙަމްޒަތުގެފާނުގެ މޭފުޅު ކާން ހިންދު އުޅުނު ވާހަކަ އިވިވަޑައިގަތުމުން އިތުރު ސާހިބާ ޙަދީޘް ކުރެއްވިއެ. އޭނާޔަށް އެތިކޮޅެއް ކެވުނު ބާވައޭ. މީސްތަކުން ނޫނެކޭ ދެންނެވުމުން ޙަދީޘް ކުރެއްވިއެ. އޭ މާތް ކަލާކޯއޭ، ޙަމްޒާގެ ހަށިކޮޅުގެ އެއްވެސް ބައެއް ނަރަކަޔަށް ވަނަ ނުދެއްވާނދޭ. ހަނގުރާމަ ނިމުމުން އިތުރު ސާހިބާ އެކަލޭގެފާނުގެ ޙުރުމަތްތެރި ބޮޑުބޭބޭފުޅުގެ ހަށިކޮޅު ދެކެވަޑައިގަތުމަށްޓަކައި ވަޑައިންނެވިއެ. އިސްވެ ދެންނެވި ފަދައިން އޭރު ހިންދު ވަނީ އެ ހަށިކޮޅަށް ނުހަނު އިހާނެތިކޮށް ހިތާފައި. އެތަން ފެނިވަޑައިގަތުމާއެކު މާތް ހިތްޕުޅު ބަންޑުންވިއެ. އެކަލޭގެފާނު ވިދާޅުވިއެ. މާތް ﷲ ބޭބެއަށް ރަޙްމަތް ލައްވާށި. ގާތްތިމާގެ މީހުންނާމެދު އެންމެ ބޮޑަށް ޚިޔާލުފުޅު ބަހައްޓަވަނީ ބޭބެއޭ. ހެޔޮ ކަންތަކަށް އެންމެ ބޮޑަށް އިސްނަންގަވަނީ ބޭބެއޭ. ޞަފިއްޔާ، އިތުރު ސާހިބާގެ ބޮޑުދައިތާފުޅު ހިތާމަ ކުރައްވާނެތީ އެކަމާ ފިކުރު ނުކުރާނަމަ، މިނިކާ ޖަނަވާރުތަކާ ދޫނި ސޫފާސޫފި ކެއުމަށްޓަކާ ކަލޭގެފާނުގެ ހަށިކޮޅު ދޫކޮށްލީމުހޭ. ޤިޔާމަތް ދުވަހުން އެ ތަކެތީގެ ބަނޑުން ކަލޭގެފާނު ތެދުވެވަޑައިންނެވުމަށްޓަކައި. މާތް ﷲ ގަންދެމެ، ބޮޑުބޭބޭފުޅުގެ ބަދަލު ހިފުމަކީ އަޅުގަނޑުގެ މައްޗަށް ލާޒިމް ކަމެކޭ. ނަމަވެސް، ދާދި ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގައި މާތް ﷲ އެކަލާނގެ ނަބިއްޔާޔަށް ކެތްތެރިވެވަޑައިގަތުމުގެ މޮޅުކަން ހަނދާންކޮށްދެއްވި. އައްސައްޔިދާ ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާއަކީ ޙަމްޒަތުގެފާނުގެ އެއްބަނޑު އެއްބައްޕާފުޅު ކޮއްކޯފުޅެއް. އެކަމަނާޔަށް ބޭބޭފުޅު ޝަހީދުވެވަޑައިންނެވި ޚަބަރު ލިބިވަޑައިގަތުމާއެކު އުޙުދުގެ މައިދާނަށް ވަޑައިންނެވި. އިތުރު ސާހިބާ އެކަމަނާއަށް ތަޢުޒިޔާ ވިދާޅުވެ ހިތްވަރު ދެއްވި. އެކަމަނާ ވަޑައިންނެވިއިރު، ޙަމްޒަތުގެފާނުގެ ކަފުންކޮޅު ތުރުކުރެއްވުމަށްޓަކާ ދެ ފޮތިކޮޅު ގެންނެވި. އެކަމަނާ އެ ދެ ފޮތިކޮޅު ޙަވާލު ކުރެއްވީ އެކަމަނާގެ ދަރިކަލުން އައްޒުބައިރު ބުނުލް ޢައްވާމާއި. އޭރު ޙަމްޒަތުގެފާނުގެ ހަށިކޮޅުގެ ކައިރީގައި އަންޞާރިއްޔަ ބޭކަލެއްގެ ހަށިކޮޅު ވެސް އޮތޭ. އެހެންކަމުން އެކަލޭގެފާނުގެ ކަފުންކޮޅު ތުރުކުރައްވާނެ އެއްޗެއް ނެތުމާއެކު، ޙަމްޒަތުގެފާނުގެ ޢާއިލާގެ ބޭފުޅުން ކަނޑައެޅުއްވީ ދެބޭކަލުންނަށް ދެ ފޮތިކޮޅު ހަމަޖައްސަވާށޭ. ދެ ފޮތިކޮޅުގެ ބޮޑުމިނުގައި ތަފާތު ހުރުމާއެކު ގުރުއަތުލެއްވިއޭ. ޙަމްޒަތުގެފާނަށް ލިބިވަޑައިގެންނެވި ފޮތިކޮޅު ކުޑަކަމުން އިސްތަށިފުޅު ނިވާކޮށްފިނަމަ ފައިތިލަފުޅު ހާމަވޭ. އެހެންކަމުން އިސްތަށިފުޅު ނިވާކުރެއްވުމަށްފަހު ފައިތިލަފުޅު ނިވާކުރެއްވީ ގަސްގަހުގެ ފަތްފަތުންނޭ. ތާރީޚު ރިވާކުރެއްވި ބައެއް ބޭކަލުން ވިދާޅުވި ގޮތުގައި، އިތުރު ސާހިބާ ޙަމްޒަތުގެފާނުގެ މައްޗަށް ކަށު ނަމާދު ކުރެއްވި. އެއަށްފަހު އުޙުދުގައި ޝަހީދުވެވަޑައިންނެވި އެކި ޞަޙާބީން ވަކިވަކިން ޙަމްޒަތުގެފާނުގެ ހަށިކޮޅުގެ ކައިރިއަށް ގެނެވި، އެއިން ކޮންމެ ބޭކަލަކާއެކު ޙަމްޒަތުގެފާނުގެ މައްޗަށް އަނެއްކާވެސް ކަށު ނަމާދު ކުރައްވައި. މިގޮތުން އިތުރު ސާހިބާ ޙަމްޒަތުގެފާނު ފަސްދާން ވެޑުއްވެވީ 70 ފަހަރު ކަށު ނަމާދު ކުރެއްވުމަށްފަހުގައި. ޙަމްޒަތުގެފާނާމެދު ކަންތައް ހިނގާދިޔަ ގޮތާމެދު އިތުރު ސާހިބާ ވަރަށް ހިތްޕުޅުގައި ޖެހިވަޑައިގަތެ. މަދީނާއަށް ވަޑައިގަތުމަށްފަހު، ބަނުލް އަޝްހަލް ވަންހައިގެ އަންހެނުން އެ ކަނބަލުންގެ ޝަހީދުންގެ މައްޗަށް ރޯ އަޑު އިވިވަޑައިގަތުމުން ޙަދީޘް ކުރެއްވިއޭ. ހިތާމަ ހުއްޓޭ، ޙަމްޒާއަށްޓަކާ ރޯ ބަޔަކުވެސް ނެތޭ. އެހިނދު އަންޞާރިއްޔަ ބޭކަލުން، އެބޭކަލުންގެ އަނބިއަނބި ކަނބަލުންނާ ދަރިދަރި ކަނބަލުން އިތުރު ސާހިބާގެ ގެކޮޅަށް ފޮނުއްވިއޭ، ޙަމްޒަތުގެފާނަށްޓަކާ ހިތާމަ ފާޅު ކުރެއްވުމަށްޓަކައި. ޙަމްޒަތުގެފާނުގެ ޤާތިލް ވަޙުޝީ އިސްލާމްވެ ވަޑައިގަތުމަށް ފަހުވެސް އިތުރު ސާހިބާ ވަޙުޝީގެފާނާ ދުރުހެލިވެ ވަޑައިންނެވިއޭ. ޙަމްޒަތުގެފާނު ޝަހީދު ކުރުމާ ވިދިގެން ވަޙުޝީ ހިމެނިވަޑައިގަތީ އިސްލާމީ ދައުލަތުގެ އިޝްތިހާރީ ކުށްވެރިޔަކަށޭ. ވަޙުޝީގެފާނު އިސްލާމްވެ ވަޑައިގަތުމަށްޓަކާ އިތުރު ސާހިބާގެ އަރިހަށް ވަޑައިގަތީ ސަޤީފް ވަންހައިގެ ވަފްދަކާއެކުގައި. އިތުރު ސާހިބާ ސަފީރުންނަށް ޚާއްޞަ އިމްތިޔާޒެއް ދެއްވާތީއޭ. ވަޙުޝީ މިގޮތުން އިތުރު ސާހިބާގެ އަރިހަށް ވަޑައި ކުއްލިއަކަށް ޝަހާދަތް ވިދާޅުވެ އިސްލާމްވެ ވަޑައިންނެވިއޭ. އެހިނދު އިތުރު ސާހިބާ ސުވާލު ކުރެއްވިއޭ. ވަޙުޝީއަކީ ތިޔައީ ހެއްޔޭ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ، އާދޭހޭ. ޙަދީޘް ކުރެއްވިއޭ. ޙަމްޒާ ޝަހީދު ކުރީ ކަލޭގެ ހެއްޔޭ؟ ވަޙުޝީ ވިދާޅުވިއޭ. ސާހިބާޔަށް އެނގިވަޑައިގެންފާ ތިޔަވަނީ ޙަޤީޤަތެއް. އެހިނދު ޙަދީޘް ކުރެއްވިއޭ. ކަލޭގެ މޫނު އަހަންނަށް ފޮރުވިދާނެ ހެއްޔޭ؟ ވަޙުޝީ ހަމަ ވަގުތުން ކުރިފުޅު މަތިން ދުރަށް ވަޑައިންނެވިއޭ. އެ ދުވަހަށްފަހު އިތުރު ސާހިބާގެ އަރިހަށް ވަޑައިންނަވާކަށެއް ކެރިވަޑައެއް ނުގަންނަވައޭ. އެ ދުވަހުން ފެށިގެން ވަޙުޝީގެ ޢަޒުމެއް ކަމުގައި ހައްދަވާފައި ވަނީ، އޭނާގެ ފަރާތްޕުޅުން މުސްލިމުންނަށް ލިބުނު ގެއްލުމަށްވުރެ ބޮޑު ޚިދްމަތެއް މުސްލިމުންނަށާ އިސްލާމް ދީނަށް ކުރެއްވުމޭ. އަރަހުށި މާތް ﷲ ވަޙުޝީގެ މަތިވެރި މަޤްޞަދު އޭނާޔަށް ކާމިޔާބު ކޮށްދެއްވިއޭ. ނަބީކަމަށް ދަޢުވާކުރި ކައްޒާބެއް ކަމުގައިވާ މުސައިލަމަތުލް ކައްޒާބު ޤަތުލު ކުރެއްވީ ވަޙުޝީގެފާނޭ. ޚުލްޤުފުޅު. ޙަމްޒަތު ރަޟިޔަﷲ ޢަންހަކީ ޢަސްކަރީ ބޭފުޅެކޭ. އެހެންކަމުން މިޒާޖުފުޅުގައި އެ ގޮތްކޮޅު ހުރޭ. އެކަލޭގެފާނުގެ ހިތްވަރުފުޅު ގަދަކަމާ، ކެރިވަޑައިގަތުމާ، ދީނަށްޓަކާ ޤުރުބާންވެވަޑައިގަތުމަށް ފަސްޖެހިވަޑައި ނުގަތުމަކީ ފާހަގަކޮށްލެވޭ ކަންކަމެއް. ޙަމްޒަތުގެފާނު އަބަދުވެސް ގާތްތިމާގެފުޅު ބޭފުޅުންނަށް ހެޔޮފުޅުކޮށް ހިއްތަވައި، ހެޔޮ ކަންތަކަށް ތަރްޙީބު ދެއްވާ ކުރިއަށް ނުކުމެވަޑައިންނަވައި. ޚާއްޞަކޮށް، އިތުރު ސާހިބާއަށްޓަކާ އަބަދުވެސް އައްޑަނަކޮޅެއް ކަމުގައި ހިމެނިވަޑައިންނެވިއޭ. އަނބިއަނބި ކަނބަލުންނާ ބޭފުޅުން. ޙަމްޒަތު ރަޟިޔަﷲ ޢަންހު ތިން ކާވެނިފުޅު ކުރެއްވިކަން އެނގޭ. އެއީ، ބިންތުލް މިއްލާޔާ، ޚައުލަތު ބިންތުލް ޤައިސާ، ސަލްމާ ބިންތުލް ޢުމައިސެ. މި ތިން ބޭކަނބަލުންނަށްވެސް ބޭފުޅުން ލިބިވަޑައިންނެވިއޭ. ފިރިހެން ބޭފުޅުންނަކީ އަބޫ ޔަޢުލާޔާ، ޢާމިރާ، ޢައްމާރަތެ. ސަލްމާ ބިންތު ޢުމައިސްގެ ބަނޑުފުޅުން އަންހެން ބޭފުޅަކުވެސް ލިބިވަޑައިންނެވިއޭ. އެކަމަނާގެ ނަންފުޅަކީ އުމާމަތެ. ޢުމްރަތުލް ޤަޟާއަށްފަހު އިތުރު ސާހިބާ މަދީނާއަށް ވަޑައިންނަވާން ފެއްޓެވުމުން، އުމާމަތު ބޭބޭއޭ، ބޭބޭއޭ ވިދާޅުވަމުން އިތުރު ސާހިބާގެ ފަހަތްޕުޅުން ވަޑައިންނެވިއޭ. ޙަމްޒަތުގެފާނުގެ ތިމާގެފުޅު ބޭފުޅުންކުރެ ޢަލީގެފާނާ، ޖަޢުފަރުގެފާނާ، ޒައިދު ބިން ޙާރިސަތުގެފާނު އެކަމަނާ ބެލެހެއްޓެވުމާ ޙަވާލުވެވަޑައިންނަވާން އުޅުއްވިއޭ. ނަމަވެސް، އިތުރު ސާހިބާ އެކަމަނާ ޙަވާލު ކުރެއްވީ ޖަޢުފަރުގެފާނާއޭ. އެހެނީ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އަސްމާއު ބިންތު ޢުމައިސަކީ އުމާމަތުގެ ޙަޤީޤީ ބޮޑުދައިތާފުޅޭ. އަބޫ ޔަޢުލާޔަށް ބޭފުޅުން ލިބިވަޑައިގެންނެވިއޭ. އެ ބޭފުޅުން ތުއްޕުޅުއިރު އަވަހާރަވީއޭ. އެހެން ބޭފުޅަކަށް ދަރިކަލަކު ދަރިކަނބަލަކު ލިބިވަޑައެއް ނުގަންނަވައޭ. މިގޮތުން ޙަމްޒަތުގެފާނުގެ ނަސަބުފުޅުގެ ސިލްސިލާ ވަނީ މެދުކެނޑިފައޭ. އަރަހުށި މާތް ﷲ އެ މާތް ޞަޙާބީއަށް ރުއްސުން ލައްވާށި. ޢިބްރަތްތެރި ވާހަކަ. މިހާރު މިވަނީ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ގެނެސްދިނީ އަލްފާޟިލް ޢަބްދުﷲ ފާރޫޤް ޙަސަން ލިޔުއްވާފައިވާ ޙަމްޒާ ބިން ޢަބްދުލް މުއްޠަލިބް ރަޟިޔަﷲ ޢަންހުގެ ސީރަތު. މި ސީރަތު ދަންނަވައިދިނީ ޙަފްޞާ ޢަލީ. ޕްރޮގްރާމް އުފައްދާ ތިޔަ އަރިސްތަކަށް މި ގެނެސްދިނީ އަޅުގަނޑު ޢަލީ އިޙްސާން. މާދަމާވެސް މީގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުވެލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ޢިބްރަތްތެރި ވާހަކަ.